morning, guys. I hope you are getting my voice. Voice okay, Kadani? వాయిస్ ఓకే కదండి గైస్ ఇస్ ఇట్ ఓకే మై వాయిస్ సార్ ఓకే అండి సీ ఇన్ ద ప్రీవియస్ క్లాస్ డే బిఫోర్ day before yesterday class we have seen single inheritance and multi level inheritance rendu chusam two types of inheritances we have seen one is single inheritance one is multi level inheritance ay rendu okay kadandi aa program check chestunnaru kada single inheritance multi level inheritance what is multi level inheritance in case of multi level inheritance one base class one derived class one or more intermediate base classes will be there one base class will be there one derived class will be there one or more intermediate base classes will be there any number of intermediate base classes that is called multi level inheritance basing on how many intermediate base classes how many levels will be decided on the number of intermediate base classes if one intermediate base class is there two levels will be there if two intermediate base classes are there three levels will be there like that if n intermediate base classes are there n plus 1 levels will be there in the multi level inheritance that we have seen I don't clear kadandi 3s21 now today we are going to see multiple inheritance which is a very very important one idini importance endantandi ikkada manaki kadaga important kada gaani when we go to java multiple inheritance is very important one జావాలో మల్టిపుల్ ఇన్హెరిటెన్స్ డైరెక్ట్ గా సపోర్ట్ చేయదు సి ప్లస్ ప్లస్ లాగా జావా డైరెక్ట్లీ విల్ నాట్ సపోర్ట్ మల్టిపుల్ ఇన్హెరిటెన్స్ దానికి అడిషనల్ గా మళ్ళీ కాన్సెప్ట్స్ వాడాలి వీ హావ్ టు యూజ్ ద సమ్ అదర్ న్యూ కాన్సెప్ట్స్ అందువల్ల జావాలో ఇది ఇంపార్టెంట్ రోల్ ప్లే చేస్తుంది మల్టిపుల్ ఇన్హెరిటెన్స్ సి ప్లస్ ప్లస్ లో పైథాన్ లో డైరెక్ట్ గా సపోర్ట్ చేస్తుంది వెన్ వీ గో టు ద జావా ఇట్ డైరెక్ట్లీ డజంట్ సపోర్ట్ ద మల్టిపుల్ ఇన్హెరిటెన్స్ దానికి వేరే ప్రాసెస్ ఉంటుంది వీ హావ్ టు యూజ్ some other concept called interfaces interface and where a concept varali it is a very very important one multiple inheritance can anybody guess what is this multiple inheritance on name base chestunnaru guess cheyagalarandi what is this multiple inheritance can you guess basing on that name yavaraina guess cheyagalara answer Can anybody guess this one? Multiple inheritance, basing on that name. Double base class, double derived class. Double base class, okay. Double derived class, awesome, lady. See, multiple inheritance means getting properties of two or more base classes. If one derived class gets the properties of
two or more base classes. That is called multiple inheritance. Okay, sir, rendu mood base classes nunchi two or more base classes nunchi ganaka 517 meer cheppindadi vere concept andi. Multiple number of derived classes vere. Multiple inheritance entandi, multiple base classes nunchi oke sari mana properties techukunnam ankonde, it is called multiple inheritance. Ante meer unnaru, for example meeku money kavali, normal ga aithe father nu gaani mother nu gaani evaro okalu adugutam andi. That is the normal situation. Multiple inheritance lendante oke sari father nunchi money techukuntamu, we will go to mother also, okalu telekunda okaliki iddaru kaadikelli money techukunnam ankonde, it is called multiple inheritance. అంటే ఒకసారినే ఇద్దరు పేరెంట్స్ దగ్గర తెచ్చుకుంటున్నాడు, బేస్ క్లాస్ ఫాదర్ బేస్ క్లాస్ మదర్ నుంచి ద చైల్డ్ ఈస్ గెటింగ్ ప్రాపర్టీస్, దట్ ఈస్ కాల్డ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. అంటే మీ మదర్ పేరు మీద సమ్ ప్రాపర్టీస్ ఉన్నాయి, మీ ఫాదర్ పేరు మీద సమ్ ప్రాపర్టీస్ ఉన్నాయి, ఆటోమేటిక్ వాళ్ళిద్దరి నుంచి ఆ ప్రాపర్టీస్ మీకు వచ్చేస్తాయి. వాట్ ఎవర్ ద ప్రాపర్టీస్ దట్ ఆర్ ఇన్ యువర్ ఫాదర్ దే విల్ కమ్ టు యూ, వాట్ ఎవర్ ద ప్రాపర్టీస్ ఇన్ యువర్ మదర్ దే ఆర్ కమ్ టు యూ. అలా టూ ఆర్ మోర్ బేస్ క్లాసెస్ నుంచి కనుక మనం తెచ్చుకుంటే that is called the multiple inheritance. The name itself indicating multiple inheritance. Oka rough idea vachindi kadandi, multiple inheritance is the latest addition to the C++ language. See the definition: when a class is derived from more than one class, this type of inheritance is called multiple inheritance. When a class is derived from more than one base class, when a derived class is derived from more than one base class, oka class ni ganaka manam more than one class nunchi ganaka derive chestunte, that type of inheritance is called the multiple inheritance. Ikkada example ela untundi ante situation, base class A and base class B, rendu base classes unna A B. ఈ ఎగ్జాంపుల్ రెండండి, ఎన్నైనా ఉండొచ్చు బేస్ క్లాసెస్, మల్టిపుల్ అన్నాడు అక్కడ, ఎన్ని బేసిస్ క్లాసెస్ అయినా ఉండొచ్చు. టూ ఆర్ మోర్, అది వన్ ఉంటేనేమో సింగిల్ ఇన్హెరిటెన్స్ అవుతుంది, టూ ఆర్ మోర్ ఉంటే ఇట్ ఈస్ కాల్డ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. ఓకే, టూ బేస్ క్లాసెస్ ఆర్ దేర్ ఇన్ దిస్ ఎగ్జాంపుల్, వన్ డెరైవ్డ్ క్లాస్, సి ఈస్ డెరైవింగ్ ప్రాపర్టీస్ ఆఫ్ బోత్ క్లాస్ ఏ క్లాస్ బి. ఎలాంటి సిచ్యువేషన్ మనం ఏమంటాం అంటే, దిస్ టైప్ ఆఫ్ సిచ్యువేషన్ ఇస్ కాల్డ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. అయితే ఈ ఎగ్జాంపుల్ లో రెండు బేస్ క్లాసెస్ ఉన్నాయండి, అలానే డెఫినేషన్ ఎప్పుడు మనకి టూ బేస్ క్లాసెస్ ఉండాలి అని కాదు, టూ ఆర్ మోర్ ఎన్నైనా ఉండొచ్చు. ఈ డయాగ్రామ్ లో రెండు చూపించాడు, కానీ ఎన్ని బేస్ క్లాసెస్ అయినా ఉండొచ్చు, మల్టిపుల్, దాని పేరే మల్టిపుల్ ఇన్హెరిటెన్స్. ఎట్ ఏ టైమ్ వన్ డెరైవ్డ్ క్లాస్ ఇస్ గెటింగ్ ప్రాపర్టీస్ ఆఫ్ టూ ఆర్ మోర్ బేస్ క్లాసెస్, దట్ ఈస్ కాల్డ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. దిస్ ఇస్ ద అఫీషియల్ డెఫినేషన్ ఆఫ్ దట్ వన్. వెన్ ఏ క్లాస్ ఇస్ డెరైవ్డ్ ఫ్రమ్ మోర్ దెన్ వన్ క్లాస్, దిస్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. A class can be derived by inheriting properties of more than one class. A class at a time more than one class nunchi kuda properties derive chesukochu. At a time it can derive properties from more than one class. The properties of various predefined classes are transferred into a single derived class. If when a class is deriving from more than one class, the properties of all the predefined classes will come to this derived class. Class A యొక్క ప్రాపర్టీస్ C లోకి వచ్చేస్తాయి, క్లాస్ B యొక్క ప్రాపర్టీస్ కూడా దే విల్ కమ్ టు C. దిస్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ మల్టిపుల్ ఇన్హెరిటెన్స్. క్లియర్ అండి, ఒక రఫ్ వచ్చిందండి, వాట్ ఈస్ మల్టిపుల్ ఇన్హెరిటెన్స్? డెఫినేషన్ ఓకే కదండి, సిచ్యువేషన్ ఎలా ఉంటుంది, మల్టిపుల్ ఇన్హెరిటెన్స్ ఎలా ఉంటుంది అనేది. ఏదో ఒకటి రెస్పాండ్ అవ్వండి, ఎస్ నో నో, ఎప్పుడు కామ్ గా ఉండొద్దు. కామ్ గా ఉంటే నా పని, నేను ఒకసారి స్లైడ్ చదువుకుంటూ వెళ్ళిపోతాను, ఐ విల్ గో అవే. నౌ సీ, రైట్ ఏ C++ ప్రోగ్రామ్ టు అండర్స్టాండ్ మల్టిపుల్ ఇన్హెరిటెన్స్. ఫర్ మల్టిపుల్ రైట్ ఏ ప్రోగ్రామ్. ఇప్పుడు మల్టిపుల్ ఇన్హెరిటెన్స్ ప్రోగ్రామ్ రాయాలి అంటే మనకి ఎన్ని బేస్ క్లాసెస్ కావాలి, అట్లీస్ట్ హౌ మెనీ బేస్ క్లాసెస్ ఆర్ రిక్వైర్డ్ టు రైట్ ఏ ప్రోగ్రామ్? ఎన్ని డెరైవ్డ్ క్లాసెస్ కావాలి? ఓన్లీ వన్. Yes, exactly. ఇది ఆన్సర్ అండి, ఎగ్జాక్ట్లీ, ఓన్లీ వన్ డెరైవ్డ్ క్లాస్ ఉండాలి. ఓకే, మల్టిపుల్ ఇన్హెరిటెన్స్ రావాలి అంటే అట్లీస్ట్ టూ బేస్ క్లాసెస్ ఉండాలి, ఓన్లీ వన్ డెరైవ్డ్ క్లాస్ ఉండాలి. మళ్ళీ టూ డెరైవ్డ్ క్లాస్ ఉంటే కాన్సెప్ట్ మారిపోద్ది, తర్వాత చూద్దాం. టూ డెరైవ్డ్ క్లాస్ ఉంటుంది, దాన్ని ఏమంటారు అనేది. ఓకే,
ఇయే ఇంపార్టెంట్ క్వశ్చన్స్ అండి. వై వాళ్ళు అడిగేది ఏంటంటే మనం చూస్తండి, సింగిల్ ఇన్హెరిటెన్స్ లో ఎన్ని బేస్ క్లాసెస్ ఉండాలి, డిరైవ్డ్ క్లాసెస్ ఎన్ని ఉండాలి, మల్టీ లెవెల్లో ఎన్ని ఏవి ఎన్ని ఉండాలి, అలాంటి క్వశ్చన్స్ అడుగుతుంటాడు. మేము మనకి కాన్సెప్ట్ ఎంత ఐడియా ఉందా అని. నా వీ విల్ రైట్ ఏ శాంపుల్ ప్రోగ్రామ్ టు అండర్స్టాండ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. ఐ హోప్ మీరు అందరు ఈ ప్రోగ్రామ్స్ ఎగ్జిక్యూట్ చేస్తున్నారు. మళ్ళీ ఓన్ గా అనుకుంటున్నాను అండి, ఐఎమ్ ఎక్స్పెక్టింగ్ ఎగ్జిక్యూట్ చేసుకుంటేనే మన క్లారిటీ వచ్చేది అండి. నేను ఎగ్జిక్యూట్ చేశాను కదా అని చెప్పేసి వదిలేయద్దు. నేను ఎగ్జిక్యూట్ చేస్తే నాకే వచ్చేది, మీరు ఎగ్జిక్యూట్ చేస్తేనే మీకు ఐడియా వచ్చేది అండి. నేను క్లాస్ ఏ అని ఒక బేస్ క్లాస్ తీసుకున్నాను అండి. మళ్ళీ ఇంకొక బేస్ క్లాస్ క్లాస్ బి అని తీసుకున్నాను. అట్లీస్ట్ రెండు నేను రెండే తీసుకుంటాను, మనం ఎక్కువ తీసుకోవట్లేదు. జస్ట్ రెండింటిదో టెస్ట్ చేసుకుంటున్నాము. ఇప్పుడు ఒక డిరైవ్డ్ క్లాస్ తీసుకుంటున్నాము. ఇక్కడ చిన్న క్వశ్చన్ వచ్చింది అండి, ఎవరైనా చూస్తే మన ప్రోగ్రామ్స్ చూస్తే ఒక క్వశ్చన్ వస్తారు మిమ్మల్ని. ఇదేందండి, మీరు ఎప్పుడు కూడా బేస్ క్లాసెస్ లో ప్రొటెక్టెడ్ మాత్రమే తీసుకుంటున్నారు, పబ్లిక్ ప్రైవేట్ తీసుకోకూడదా అంటారు. బేస్ క్లాసెస్ లో తీసుకోవచ్చా పబ్లిక్ ప్రైవేట్ కూడా? ఇప్పుడు బేస్ క్లాస్ లో మనం చూస్తే సింగిల్ ఇన్హెరిటెన్స్ అయినా మల్టీ లెవెల్ అయినా ఇక్కడ కూడా ప్రతి మనం రాసిన మూడు త్రీ టైప్స్ ఆఫ్ ఇన్హెరిటెన్సెస్ లో కూడా బేస్ క్లాస్ లో ఏ కీవర్డ్ తీసుకుంటున్నాము, యాక్సెస్ స్పెసిఫైయర్ ఏం తీసుకుంటున్నాము, బేస్ క్లాస్ లో ప్రొటెక్టెడ్ తీసుకుంటున్నాం ప్రతిసారి. సింగిల్ ఇన్హెరిటెన్స్ అయినా మల్టీ లెవెల్ అయినా మల్టిపుల్ అయినా ఎక్కడైనా మనం ఏం చేస్తున్నామంటే ప్రొటెక్టెడ్ మాత్రం తీసుకుంటున్నాం బేస్ క్లాస్ లో. అయితే వాడు క్వశ్చన్ అడుగుతారంటే అదేంటంటే మీరు ప్రతి ఎగ్జాంపుల్ లో ప్రొటెక్టెడ్ తీసుకున్నారు బేస్ క్లాస్ లో, పబ్లిక్ కానీ ప్రైవేట్ కానీ తీసుకోకూడదా అంటాడు. వాట్ ఈస్ యువర్ ఆన్సర్ దెన్? పబ్లిక్ అయినా ప్రొటెక్టెడ్ అని రెండో ఒకటి కాతే ప్రైవేట్ తీసుకున్నప్పుడే చేంజెస్ వస్తాయి సార్. అదే తీసుకోవచ్చా లేదని అడుగుతాడు మనల్ని. జస్ట్ మీరు అయితే తీసుకోవట్లేదు తీసుకోవచ్చు, ఆన్సర్ కొంచెం చేంజ్ అవుద్ది ప్రోగ్రామ్ లో, లైఫ్ చేంజెస్ ఆన్సర్ చేయాలి. వై వాళ్ళు అడిగినప్పుడు వీ హావ్ టు ఆన్సర్ ఎస్ సార్ కావాలంటే తీసుకోవచ్చు, నేను ప్రొటెక్టెడ్ తీసుకున్నాను, మీకు కావాలంటే మీరు పబ్లిక్ తీసుకోవచ్చు ప్రైవేట్ తీసుకోవచ్చు, ఇట్స్ యువర్ విష్. అలా వీ హావ్ టు ఆన్సర్ దట్ వన్. వై వాళ్ళు అడుగుతూ ఉంటారండి మీరు ఎందుకంటే ప్రతిసారి ప్రొటెక్టెడ్ వాడుతున్నారు, వేరేది ఎందుకు వాడలేదు అంటే వీ హావ్ టు ఆన్సర్ దట్ వన్. అది మనకు రెగ్యులర్ గా వచ్చే క్వశ్చన్. చూడండి, సి లో మనం ఏ యొక్క వేరియబుల్ వాడతాము, బి యొక్క వేరియబుల్ ని, క్లాస్ ఏ వేరియబుల్ ని, క్లాస్ బి వేరియబుల్, రెండు వేరియబుల్స్ ని సి లో వాడుతున్నాం అండి. ఇంకా డెరైవ్డ్ క్లాస్ సి మూడో వేరియబుల్ వచ్చేసి దాని ఓన్ వేరియబుల్. ఓకే, సీ వాట్ వీ హావ్ డన్. ఒక బేస్ క్లాస్ క్లాస్ ఏ అని ఒక బేస్ క్లాస్ తీసుకున్నాం, అందులో ఒక వేరియబుల్ ఏ ఉంది. సిమిలర్లీ క్లాస్ బి అని ఇంకొక బేస్ క్లాస్ తీసుకున్నాం, ఇందులో వేరియబుల్ బి ఉంది. నా ఏ నుంచి బి నుంచి ఎట్ ఏ టైమ్ వీఆర్ గెటింగ్ వేరియబుల్ ఏ ఫ్రమ్ క్లాస్ ఏ, వేరియబుల్ బి ఫ్రమ్ క్లాస్ బి. క్లాస్ ఏ నుంచి ఒక వేరియబుల్, క్లాస్ బి నుంచి ఒక, ఎట్ ఏ టైమ్ వీఆర్ బ్రింగింగ్ దోస్ టూ వేరియబుల్స్ ఇన్ టు సి క్లాస్ బి. క్లాస్ సి ఈస్ ద డిరైవ్డ్ క్లాస్, ఏబిఆర్ ద బేస్ క్లాసెస్. సో సి లో ఏం చేస్తాను నేను,
క్లాస్ ఏ యొక్క వేరియబుల్ ని ఇనిషియలైజ్ చేశాను, క్లాస్ బి యొక్క వేరియబుల్ ని ఇనిషియలైజ్ చేశాను, అలాగే వాటిని డిస్ప్లే చేస్తున్నాను. ఇప్పుడు నేను ఆబ్జెక్ట్ ఏ క్లాస్ క్రియేట్ చేయాలండి? ఫర్ విచ్ క్లాస్ ఐ హావ్ టు క్రియేట్ ఆబ్జెక్ట్ ఇన్ దిస్ ప్రోగ్రామ్? For which class we have to create object in this program? In multiple inheritance law. Class C, sir. Only class C and D. Manak outage gurthu inheritance law. Base classes thanga manak pan ledhu. Yenne derived classes unta anedi create cheyali. Ee example okate derived class undi. Ade evarandi class C. So manam C ku maatrame create chestam undi. ఇక్కడ క్వశ్చన్ వస్తారండి. ఒకవేళ క్వశ్చన్ ఇలా అడిగాడు అనుకోండి, అదేంటంటే మీరు డిరైవ్డ్ క్లాస్ సీకి మాత్రమే క్రియేట్ చేస్తున్నారు, మరి ఏకి బికి ఎందుకు క్రియేట్ చేయట్లేదు అంటే ఆన్సర్ ఏం చెప్తారు? వై ఆర్ యూ నాట్ క్రియేటింగ్ ఫర్ ఏ అండ్ బి? క్లాస్ ఏ క్లాస్ బికి ఎందుకు క్రియేట్ చేయట్లేదు అంటే ఎందుకంటే సార్ అంటే మనం డిరైవ్ క్లాస్ లో తీసుకునేది అండ్ బేస్ క్లాస్ అన్ని యాక్సెస్ చేసుకోవచ్చు సార్. డిరైవ్ క్లాస్ క్లాస్ క్రియేట్ చేస్తే యు ఆర్ రైట్, డిరైవ్డ్ క్లాస్ ఆబ్జెక్ట్ క్రియేట్ చేస్తే దాని ద్వారా బేస్ క్లాస్ ని యాక్సెస్ చేసుకోవచ్చు, డిరైవ్డ్ క్లాస్ ని యాక్సెస్ చేసుకోవచ్చు. అదే బేస్ క్లాస్ కనుక ఆబ్జెక్ట్ క్రియేట్ చేస్తే ఓన్లీ ఆ బేస్ క్లాస్ ని మాత్రమే యాక్సెస్ చేయగలం. అది ఆన్సర్ చెప్తాం సార్. ఇప్పుడు ఓన్లీ సి వన్ సి కి క్రియేట్ చేయడం వల్ల నేను ఏని బిని సిని ముగ్గురిని యాక్సెస్ చేసుకోవచ్చు ఒక ఆబ్జెక్ట్ ద్వారా ఈ ఎగ్జాంపుల్ లో. అదే నేను క్లాస్ ఏ కి క్రియేట్ చేస్తే ఓన్లీ క్లాస్ ఏ ని మాత్రం యాక్సెస్ చేయగలం, క్లాస్ బి క్రియేట్ చేస్తే క్లాస్ బి ని మాత్రం యాక్సెస్ చేయగలం. కానీ సి కి క్రియేట్ చేస్తే ఏబిసి ముగ్గురిని యాక్సెస్ చేయగలం. That's why we are creating only object for derived class. Base class can be created from derived class. That's the answer. Whatever you said, me dipna answer exactly. Why all are doing that? Only sometimes. Because only derived class can create just now. That means create just a mugur ki upay parthening. So what object door under me access just from that? Then what object create just from that? Yeah, what create just na cover to be used. That is the reason we have. Okay, guys. If the program are being given two base classes. One derived class we have taken. We will check this one. Okay, check this so down. Multiple dot cpp. Now G++ multiple dot cpp hyphen o multiple error same level only, so we are going for running. See base class A 20 30 50 3 వచ్చేసాయండి. అంటే క్లాస్ సి లో రెండు క్లాస్ ఏని ఒకేసారి క్లాస్ బి ని రెండింటిని ఒకేసారి డిరైవ్ చేసుకోవడం పాసిబుల్ అయింది. ఈ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఏమంటా అంటే దిస్ ఇస్ కాల్డ్ ద multiple inheritance. This situation is called multiple inheritance. What kind of program is it? A small sample program to understand the multiple inheritance. Is it okay, guys? Briefly, what is multiple inheritance? Yes, sir. Okay. If it is okay, now we will go for another category of inheritance. You are kind of doubt on the multiple inheritance. సార్ సార్ ఇప్పుడు ఇందాక పబ్లిక్ లే పబ్లిక్ ఏం తీసుకున్నారు సార్? లేకపోతే క్లాస్ సి లోనే క్లాస్ సి క్లాస్ బి తీసుకొని పబ్లిక్ కే ఒకటి తీసుకోవచ్చా సార్? అట్లా ఎక్కడండి? ఇక్కడ క్లాస్ సి పబ్లిక్ ఏ కామా బి పెడితే సరిపోద్దా అంటే ఇలా అన్న మీరు అనిగేది ఇలా రాస్తే ఏం జరుగుతుందంటే క్లాస్ ఏనేమో పబ్లిక్ కింద కన్సిడర్ చేస్తుంది, క్లాస్ బికి మీరు ఏం చెప్పలేదు కాబట్టి అదేంటి క్లాస్ బి ఏ విధంగా తీసుకుంటది? ప్రొటెక్టెడ్ కింద మీ ప్రైవేట్ కింద తీసుకుంటదండి. మీరు పబ్లిక్ ఏ కామా బి పెడితే పబ్లిక్ రెండింటికి అప్లై అవ్వదు, క్లాస్ ఏకేమో పబ్లిక్ తీసుకుంటది. మీరు ఇలా రాస్తే ఇక్కడ ఏమి రాయలేదు కాబట్టి ఆటోమేటిక్ ప్రైవేట్ కింద తీసుకుంటది. మీరు ఏం చెప్పకపోతే ప్రైవేట్ ఏ క్లాస్ ఆ క్లాస్ యొక్క యాక్సెస్ చెప్పాల్సిందే క్లీన్ గా. ఇక్కడ రాస్తేనే అది పబ్లిక్ తీసుకుంటుంది, సపరేట్ గా రాయాల్సిందే ఎవరు వాళ్ళకి. క్లాస్ ఈ కాలన్ పబ్లిక్ ఏ కామా పబ్లిక్ బి అని క్లియర్ రాయాలి. ఒకవేళ మీరు ఇక్కడ పబ్లిక్ రాయకపోతే ఇట్ విల్ టేక్ ఇట్ యాజ్ ఏ ప్రైవేట్ వన్. సో క్లియర్ రాసుకుంటాం, వి విల్ హ్యాపీలీ రైట్ ఇట్ క్లియర్లీ.
ఓకేనండి సరే సార్ ఇందులో పబ్లిక్ ప్రొటెక్టెడ్ పబ్లిక్ తీసుకున్నారు సార్ ప్రైవేట్ కూడా వాడచ్చా లోపల అంటారా ప్రోగ్రామ్ లో ప్రైవేట్ కూడా వాడచ్చా ఓకే సారి ఒక్క నిమిషం మీరండి ఇక్కడ ఇక్కడ అంటారా ఇప్పుడు ప్రొటెక్టెడ్ ప్రొటెక్టెడ్ పబ్లిక్ రెండు తీసుకున్నారు కదా సార్ దాంతో పాటు మనం ప్రైవేట్ కూడా వాడుకోవచ్చు మీకు కావాలంటే ఇక్కడ ప్రొటెక్టెడ్ బదులు ప్రైవేట్ ఇక్కడ రాయొచ్చు ప్రైవేట్ ఇక్కడ కూడా మీకు కావాలంటే ప్రైవేట్ రాసుకోవచ్చు కాదే ప్రైవేట్ రాస్తే ఏంటంటే మనకు వర్క్ పెరుగుద్దండి మనం చూసాం కదండి కేసెస్ ప్రైవేట్ ఇన్హెరిటెన్స్ అప్పుడు పబ్లిక్ మన మన పబ్లిక్ ఇన్హెరిటెన్స్ లో ప్రైవేట్ ఇన్హెరిటెన్స్ 6.3.3 చూసాం కదా అంటే సార్ మీరు ఇకవాల ప్రొటెక్టెడ్ ఇంటియా బదులు ప్రైవేట్ ఇంటియా తీసుకుంటే మనకు వర్క్ పెరుగుద్ది మళ్ళీ ఎగ్జామ్ మనం తీసుకుంది ఏంటంటే ఇప్పుడు మనం రాసే ఎగ్జాంపుల్ ఏంటంటే సింప్లెస్ట్ కేసు రాస్తున్నాం వీఆర్ రైటింగ్ సింప్లెస్ట్ కేసు హ్యాపీగా మనం ఏది కావాలంటే తీసుకోవచ్చు నో ప్రాబ్లమ్ కాకపోతే కొంచెం వర్క్ పెరుగుతూ ఉంటుంది మనం యాక్సెస్ చేసుకోవడానికి ఫర్ ఎగ్జాంపుల్ ఇక్కడ ప్రొటెక్టెడ్ బదులు ఇక్కడ ప్రైవేట్ రాశారనుకోండి ఇఫ్ రైట్ ఇట్ యాజ్ ప్రైవేట్ ప్రైవేట్ వేరియబుల్స్ ఆఫ్ బేస్ క్లాస్ డెరైవ్డ్ క్లాస్ ఎలా బిహేవ్ చేస్తాయి డెరైవ్డ్ క్లాస్ లో కూడా ప్రైవేటే అప్పుడు డైరెక్ట్ గా యాక్సెస్ చేయలేము మళ్ళీ బేస్ క్లాస్ లో ఇంకొక పబ్లిక్ ఫంక్షన్ తీసుకోవాలి ఫస్ట్ ఒకవేళ మీరు క్లాస్ ఏని ప్రైవేట్ చేస్తే క్లాస్ ఏ లోపల ప్రైవేట్ ఇంటియా తీసుకుంటే దాన్ని డైరెక్ట్ గా యాక్సెస్ చేయలేం కాబట్టి మళ్ళీ ఇంకొక పబ్లిక్ మెంబర్ ఫంక్షన్ హెల్ప్ కావాల్సి వస్తుంది అడిషనల్లీ వీ హావ్ టు యాక్సెస్ పబ్లిక్ మెంబర్ ఫంక్షన్స్ అట్లా కొంచెం వర్క్ పెరుగుతూ ఉంటుంది కావాలంటే మనం తీసుకోవచ్చు అందుకోసం నేను అరోజ్ చెప్తున్నాండి మన నెక్స్ట్ క్లాస్ నుంచి మాత్రం మనం సింప్లెస్ట్ కేసే తీసుకుంటాము అన్ని చెక్ చేయము ఆరో అందుకే అప్పటికప్పుడే మిమ్మల్ని అది చెక్ చేసుకోమన్నాను ఇవ్వండి ఈ 3 cases ఇలా పబ్లిక్ ఎక్స్క్లూడ్ చేసినప్పుడు పబ్లిక్ మెంబర్స్ తీసుకుంటేనేమో బేస్ క్లాస్ పబ్లిక్ మెంబర్స్ డెరైవ్డ్ క్లాస్ లో కూడా పబ్లిక్ మెంబర్సే వీటితో ప్రాబ్లం లేదు బేస్ క్లాస్ లో ప్రైవేట్ తీసుకుంటే అవి డెరైవ్డ్ క్లాస్ లో బిహేవ్ చేస్తాయి ప్రైవేట్ మెంబర్స్ డెరైవ్డ్ క్లాస్ డెరైవ్డ్ క్లాస్ లో కూడా ప్రైవేట్ మెంబర్స్ లా బిహేవ్ చేస్తాయి కాబట్టి వాటిని యాక్సెస్ చేసుకోవాలి డెరైవ్డ్ క్లాస్ లో మళ్ళీ మనం ఏం చేయాలి పబ్లిక్ మెంబర్ ఫంక్షన్ ఆఫ్ బేస్ క్లాస్ యొక్క పబ్లిక్ మెంబర్ ఫంక్షన్ తీసుకోవాలి అప్పుడే అవి యాక్సెస్ అవుతాయి డైరెక్ట్లీ దే కెనాట్ బి యాక్సెస్డ్ ప్రొటెక్టెడ్ మెంబర్స్ ఆఫ్ బేస్ క్లాస్ ఆర్ పబ్లిక్ మెంబర్స్ ఇన్ ద డెరైవ్డ్ క్లాస్ అండ్ ప్రైవేట్ టు ద అవుట్ సైడ్ ద డెరైవ్డ్ క్లాస్ ఈ పాయింట్స్ అండి ఇందులో మనం ఏం చేస్తాం అంటే సింపుల్ గా ఇది ఒక్కటి పాయింటే తీసుకుంటున్నాం మన రాసే ప్రోగ్రామ్స్ అనేది సింగిల్ ఇన్హెరిటెన్స్ అయినా మల్టీ లెవెల్ అయినా మల్టీ అయినా ప్రొటెక్టెడ్ మాత్రమే తీసుకుంటున్నాం సింప్లెస్ట్ కేసు తీసుకుంటున్నాము మీరు కావాలంటే ప్రైవేట్ తీసుకోవచ్చు పబ్లిక్ తీసుకోవచ్చు అలాగే ఇక్కడ కూడా పబ్లిక్ ఇన్హెరిటెన్స్ మనం ఎప్పుడు కూడా పబ్లిక్ ఇన్హెరిటెన్స్ మనం రాసిన ప్రతి ఎగ్జాంపుల్లోను మనం పబ్లిక్ ఇన్హెరిటెన్స్ పబ్లిక్ డెరివేషన్ తీసుకుంటున్నాము మీరు కావాలంటే ఇక్కడ కూడా ప్రైవేట్ పెట్టుకోవచ్చు కాకపోతే మనకు వర్క్ పెరుగుతూ ఉంటుంది నెంబర్ ఆఫ్ కేసెస్ విల్ బి ఇంక్రీజ్డ్ అంతే బట్ యువర్ వర్క్ ఎలాగంటే అలా రాసుకోవచ్చు కొంచెం ప్రోగ్రామ్ చేంజెస్ వస్తూ ఉంటాయి దాని ప్రకారం అది ఓకేనండి అందుకే నేను ఫస్ట్ లో చెప్పాను ఆ 6 cases చెప్పినప్పుడే అవి అప్పుడే వాటి మీద టెస్ట్ చేసుకుని మనం మళ్ళీ మళ్ళీ వాటిని వాడము ఎందుకంటే అవి వాడే కొద్దీ చేంజెస్ పెరుగుతూ ఉంటాయి అసలు కాన్సెప్ట్ కంటే మన ఆ చేంజెస్ మీద కాన్సన్ట్రేషన్ ఎక్కువైంది అందుకే మనం ఇక్కడ నేర్చుకునే తప్ప మాత్రం సింప్లెస్ట్ కేసే చెక్ చేస్తున్నాం మనం ఏమంటే ఇక్కడ ఇన్హెరిటెన్స్ టైప్స్ నేర్చుకోవటం మళ్ళీ పబ్లిక్ ప్రైవేట్ కన్ఫ్యూజ్ అవ్వకూడదు కాబట్టి వీఆర్ టేకింగ్ సింప్లెస్ట్ కేసు ఆ రోజు అందుకే మ్యాండేటరీ ఎగ్జిక్యూట్ చేసుకోమన్నది అప్పటికప్పుడు మీరు మెటీరియల్ పెట్టిన రీజన్ ఏంటంటే కన్ఫ్యూజన్ లాగా అప్పుడే చెక్ చేసుకుంటారు మళ్ళీ మళ్ళీ మనం వాడాం కాబట్టి ఇమీడియట్లీ అన్ ది స్పాట్ చెక్ చేస్తాం ఓకే గైస్ నెక్స్ట్ వీ విల్ కమ్ టు ద నెక్స్ట్ కేటగిరీ కాల్డ్ హైరారికల్ ఇన్హెరిటెన్స్ హైరారికల్ ఇన్హెరిటెన్స్ హైరారికల్ ఆర్డర్ అంటే ఒక గుర్తు ఐడియా ఉందండి వాట్ ఈస్ ద హైరారికల్ ఆర్డర్ హైరారికల్ స్ట్రక్చర్ ఆర్ హైరారికల్ ఆర్డర్ అంటే ఎలా ఉంటుంది మీకు డిఎస్ జరుగుతుందండి ఈ సెమిస్టర్ yes sir మేబీ ఇంకా అక్కడ దాకా వచ్చి ఉండర్లేండి కాన్సెప్ట్ లో అంత దూరం సిలబస్ లోకి వచ్చి ఉండరు హైరార్కీల స్ట్రక్చర్ అంటే ఐడియా ఉందండి హైయర్ లెవెల్ టు లోయర్ లెవెల్ సార్ అంటే అది ఎలా yes exactly మీరు అన్నది అదే హైయర్ లెవెల్ టు లోయర్ లెవెల్ ఆ స్ట్రక్చర్ ని ఏమంటాము అది ఆ షేప్ ఎలా ఉంటుంది దానికి ఒక పేరు ఉంది ఎవరికన్నా ఐడియా ఉందా అని దాన్ని ఏమంటుంది ట్రీ స్ట్రక్చర్ అంటే ట్రీ స్ట్రక్చర్ హైరార్కీల స్ట్రక్చర్ ఏమంటామంటే ట్రీ స్ట్రక్చర్ అంటే మీకు ఇంకా ట్రీస్ దాకా వచ్చి ఉండరు లేదు డిఎస్ లో డిఎస్ లో మీరు నెంబర్ ఆఫ్ ట్రీస్ రాస్తారు అక్కడ మీకు బాగా అలవాటు అయిపోద్ది డిఎస్ ఎఫ్సిఎస్ లో చెప్పారు సార్ ఎంఎఫ్సిఎస్ లో ఉంది వచ్చిందండి ఎఫ్సిఎస్ ఫండమెంటల్ కంప్యూటర్ సైన్స్ ఓకే ఓహో ఫస్ట్ ఇయర్ లో ఇయర్స్ మీకు ఈ మధ్య అది పెట్టాడు R19 కి సో ట్రీ స్ట్రక్చర్ అంటే ఎలా ఉంటుంది ఒక రూట్ నోడ్ చిల్డ్రన్ నోడ్స్ ఉంటాయి ఫర్ ద గివెన్ రూట్ నోడ్ సింగిల్ రూట్ నోడ్ విల్ బి దేర్ ఫర్ రూట్ నోడ్ చిల్డ్రన్స్ విల్ బి దేర్
నెంబర్ ఆఫ్ చిల్డ్రన్ ఉంటూ ఉంటాయండి. అదే టైప్ లో ఇన్హెరిటెన్స్ ఉంటుంది ఇక్కడ. హైరార్కల్ ఇన్హెరిటెన్స్ ఇస్ సిమిలర్ టు దట్ ఆఫ్ ట్రీ స్ట్రక్చర్. ఇట్ ఈస్ ఎగ్జాక్ట్లీ ఆపోజిట్ టు మల్టిపుల్ ఇన్హెరిటెన్స్. దిస్ ఈస్ ఆపోజిట్ టు మల్టిపుల్ ఇన్హెరిటెన్స్. ఇది ఎలా ఉంటుందంటే ఆపోజిట్ ఆఫ్ మల్టిపుల్ ఇన్హెరిటెన్స్. మల్టిపుల్ ఇన్హెరిటెన్స్ ఎలా ఉంది మనకి డయాగ్రామ్ చూస్తే, మల్టిపుల్ ఇన్హెరిటెన్స్ డయాగ్రామ్ చూస్తే ఎలా ఉంది మనకి, టూ ఆర్ మోర్ బేస్ క్లాసెస్ వన్ డెరైవ్డ్ క్లాస్. దానికి ఆపోజిట్ ఎలా ఉంటుంది, వాట్ ఇస్ ద రివర్స్ ఆఫ్ దట్ వన్? ఇంకా ట్రీ సార్, రూట్. మల్టిపుల్ ఇన్హెరిటెన్స్ ఎలా ఉంది అంటే టూ ఆర్ మోర్ బేస్ క్లాసెస్ వన్ డెరైవ్డ్ క్లాస్ అండి, అంటే మల్టిపుల్ ఇన్హెరిటెన్స్. దానికి ఆపోజిట్ అంటే ఎలా చెప్తారు, అదే స్టేట్ దాని ఆపోజిట్ స్టేట్మెంట్. రివర్స్ చేస్తే ఎలా ఉంటుంది, ఎగ్జాక్ట్లీ వన్ బేస్ క్లాస్ టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్, దట్ ఈస్ ద హైరార్కల్ ఇన్హెరిటెన్స్. ఇన్ కేస్ ఆఫ్ హైరార్కల్ ఇన్హెరిటెన్స్ వన్ బేస్ క్లాస్ విల్ బి దేర్, టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్ విల్ బి దేర్. ఫర్ ఎగ్జాంపుల్ ఫాదర్ ఉన్నారు, మీ ఫాదర్ ఒక చిల్డ్రన్ ఉంటే ఆ చిల్డ్రన్ కి వస్తాయి. ఇద్దరు సన్స్ ఉంటే దే హావ్ బోత్ చిల్డ్రన్ హావ్ రైట్స్ ఆన్ ద ఫాదర్, ఫాదర్ మీద ఇద్దరికి రైట్స్ ఉంటాయి. ఓకే, పేరెంట్ మీద ఇద్దరు చిల్డ్రన్ ఉంటే ఇద్దరికి రైట్స్ ఉంటాయి. ముగ్గురు చిల్డ్రన్ ఉంటే ముగ్గురికి సేమ్ రైట్స్. చైల్డ్ వన్ విల్ గెట్ ద ప్రాపర్టీస్ ఆఫ్ ఫాదర్, చైల్డ్ టూ విల్ గెట్ ద ప్రాపర్టీస్ ఆఫ్ ఫాదర్, చైల్డ్ త్రీ విల్ ఆల్సో గెట్ ద ప్రాపర్టీస్ ఆఫ్ ఫాదర్. ఎంతమంది చిల్డ్రన్ ఉంటే అందరికీ రైట్స్ ఉంటాయి ఫాదర్ మీద. ఆ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఏమంటామంటే, దట్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ హైరార్కల్ ఇన్హెరిటెన్స్. వన్ బేస్ క్లాస్, టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్. మళ్ళీ వన్ బేస్ క్లాస్, వన్ డెరైవ్డ్ క్లాస్ ఉంటే అది సింగిల్ లోకి వెళ్ళిపోతుంది. వన్ బేస్ క్లాస్, టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్ ఉంటే దట్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ హైరార్కల్ ఇన్హెరిటెన్స్. అది చూడటానికి ఎలా ఉంటుందంటే ఆ డయాగ్రామ్ ట్రీ రూపంలో ఉంటుంది, రూట్ నోడ్ చైల్డ్ నోడ్స్. అందుకే హైరార్కల్ ఇన్హెరిటెన్స్ అనే పేరు పెట్టారు. ద నేమ్ ఈజ్ హైరార్కల్ వై బికాస్ ఇట్ ఈస్ సింగిల్ టు ట్రీ స్ట్రక్చర్. ట్రీకి సింగిల్ గా ఉంటుంది కాబట్టి ఇట్ ఈస్ కాల్డ్ ఎస్ ద హైరార్కల్ ఇన్హెరిటెన్స్. ఇట్ ఈస్ ద రివర్స్ ఆఫ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. క్లియర్? ఇన్ దిస్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ మోర్ దాన్ వన్ సబ్ క్లాస్ ఈజ్ ఇన్హెరిటెడ్ ఫ్రమ్ ఎ సింగిల్ బేస్ క్లాస్. ఇన్ దిస్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ మోర్ దాన్ వన్ సబ్ క్లాస్ ఈజ్ డెరైవ్డ్ ఫ్రమ్ ఎ సింగిల్ బేస్ క్లాస్, దట్ ఈస్ మోర్ దాన్ వన్ డెరైవ్డ్ క్లాస్ ఈజ్ క్రియేటెడ్ ఫ్రమ్ సింగిల్ బేస్ క్లాస్. మోర్ దాన్ వన్ డెరైవ్డ్ క్లాస్ ఈజ్ క్రియేటెడ్ ఫ్రమ్ ఎ సింగిల్ బేస్ క్లాస్, దట్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఈజ్ కాల్డ్ ద హైరార్కల్ ఇన్హెరిటెన్స్. ఈ డయాగ్రామ్ ఇలా ఉంటుందండి, ఒక బేస్ క్లాస్, రెండు డెరైవ్డ్ క్లాసెస్. ఈ ఎగ్జాంపుల్లో రెండు డెరైవ్డ్ క్లాసెస్ ఉన్నాయి, మీరు ఎన్ని రాసుకోవచ్చు డెరైవ్డ్ క్లాసెస్. యూ క్యాన్ రైట్ ఎనీ నెంబర్ ఆఫ్ డెరైవ్డ్ క్లాసెస్. క్లాస్ ఏ ఇస్ ద సింగిల్ బేస్ క్లాస్, టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్, దట్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఈజ్ కాల్డ్ హైరార్కల్ ఇన్హెరిటెన్స్. క్లియర్? ఇది మనకి హైరార్కల్ అనే నేమ్ ఎందుకు వచ్చిందంటే ఇది ట్రీ సింగిల్ గా ఉంటుంది. మీరు ట్రీతో కంపేర్ చేసుకుంటే వీ కాల్ క్లాస్ ఏ యాజ్ రూట్ నోడ్, క్లాస్ బి అండ్ క్లాస్ సి యాజ్ లెఫ్ట్ చైల్డ్ రైట్ చైల్డ్. మన లెఫ్ట్ చైల్డ్ రైట్ చైల్డ్ కింద కంపేర్ చేసుకోవచ్చు. అందువల్ల దీన్ని ఏమంటా ఉంటే దిస్ స్ట్రక్చర్ ఇస్ కాల్డ్ హైరార్కల్ ఇన్హెరిటెన్స్. దిస్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ హైరార్కల్ ఇన్హెరిటెన్స్ విచ్ ఈస్ రివర్స్ ఆఫ్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. క్లియర్? వాట్ ఈస్ హైరార్కల్ ఇన్హెరిటెన్స్ మీన్స్ వన్ బేస్ క్లాస్, టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్. క్లియర్? మల్టిపుల్ ఇన్హెరిటెన్స్ ఏమో టూ ఆర్ మోర్ బేస్ క్లాసెస్ వన్ డెరైవ్డ్ క్లాస్. హైరార్కల్ ఇన్హెరిటెన్స్ ఈజ్ వన్ బేస్ క్లాస్, టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్, రివర్స్ ఆఫ్ దట్ వన్, దట్ ఈస్ ద హైరార్కల్ ఇన్హెరిటెన్స్. క్లియర్ అండ్ కాన్సెప్ట్? వాట్ ఈస్ హైరార్కల్ ఇన్హెరిటెన్స్? డెఫినేషన్ అర్థమైంది కదా. మనకి ఎక్కువ కన్ఫ్యూజన్ వచ్చేది ఈ రెండింటికన్నా అండి, హైరార్కల్ ఏంటి, ఏ సింబల్, మల్టిపుల్ ఏది, అక్కడ కన్ఫ్యూజన్ వస్తుంది. హైరార్కల్ కానీ ట్రీ స్ట్రక్చర్ గుర్తుపెట్టుకుంది, హైరార్కల్ అని కానీ ట్రీ ఆర్డర్. ట్రీ అంటే ఒక రూట్ నోడే ఉంటుంది ట్రీకి, సో ఆటోమేటికల్లీ దట్ ఈస్ హైరార్కల్. వన్ బేస్ క్లాస్, టూ ఆర్ మోర్ డెరైవ్డ్ క్లాసెస్. మల్టిపుల్ ఇన్హెరిటెన్స్ అంటే దానికి రివర్స్, టూ ఆర్ మోర్ డెరైవ్డ్ బేస్ క్లాసెస్ వన్ డెరైవ్డ్ క్లాస్, దట్ ఈస్ ద మల్టిపుల్ ఇన్హెరిటెన్స్. డెఫినేషన్ క్లియర్ కదండి? ఈజ్ ఇట్ క్లియర్ ద డెఫినేషన్? Now we will see an example program to understand that the hierarchical inheritance. దాని గురించి చెక్ చేద్దాం, పాసిబుల్ అవుతుందా లేదా అనేది. ఇప్పుడు ఎన్ని బేస్ క్లాసెస్ కావాలి ఈ ప్రోగ్రామ్ కి ఎగ్జాంపుల్ రాయాలంటే, హైరార్కల్ ఇన్హెరిటెన్స్ కి ఎగ్జాంపుల్ రాయాలంటే హౌ మెనీ బేస్ క్లాసెస్ ఆర్ రిక్వైర్డ్? ఓన్లీ వన్ బేస్ క్లాస్. డిరైవ్డ్ క్లాసెస్ మాత్రం టూ ఆర్ మోర్ ఉండాలండి, మినిమం టూ డిరైవ్డ్ క్లాసెస్ ఉండాల్సిందే. సో నేను క్లాస్ బిని కూడా డిరైవ్డ్ కింద మారుస్తున్నాను, ఇప్పుడు ఇందాక ప్రోగ్రామ్ మాడిఫై చేస్తున్నాను.
ఇది డిరైవ్డ్ క్లాస్ 1 దీనికేమో బి డిస్ప్లే అని రాస్తున్నాను ఫంక్షన్ నేమ్ వచ్చేసి జస్ట్ వైడ్ బి డిస్ప్లే సో క్లాస్ బిలో దాని ఓన్ వేరియబుల్ 20 బి ఈజ్ ఈక్వల్ 20 ఇచ్చాము బేస్ క్లాస్ ఏ ఈజ్ ఈక్వల్ టు 20 ఇచ్చాము వాటిని డిస్ప్లే చేస్తున్నాము సిమిలర్లీ క్లాస్ సికి వచ్చేటప్పుడు కూడా బేస్ క్లాస్ వేరియబుల్ ఏ ఈజ్ ఈక్వల్ ఇక్కడ 50 ఇస్తున్నా దాని యొక్క ఓన్ వేరియబుల్ సి కూడా 50 ఇస్తున్నాం వి ఆర్ గివింగ్ 50 టు దట్ వన్ ఆల్సో ఇక్కడ ఈ ఎగ్జాంపుల్ చూస్తే దీన్ని ఏమంటున్నా అంటే సి డిస్ప్లే అంటాను ఐ విల్ కాల్ దిస్ వన్ యాజ్ సి డిస్ప్లే ఇప్పుడు నేను ఎన్ని ఆబ్జెక్ట్స్ క్రియేట్ చేయాలి ఈ ప్రోగ్రామ్ కి హౌ మెనీ ఆబ్జెక్ట్స్ ఐ హావ్ టు క్రియేట్ ఫర్ దిస్ వన్ ఈ ప్రోగ్రామ్ కి హౌ మెనీ ఆబ్జెక్ట్స్ ఐ హావ్ టు క్రియేట్ రెండు డిరైవ్డ్ క్లాసెస్ ఉన్నాయి రెండు ఎవరి ద్వారా క్రియేట్ చేసుకోవాల్సిందే అండి సి స్పేస్ సి వన్ అది అలా ఉంచున్నాం బి ఫస్ట్ బి కాబట్టి జస్ట్ బి వన్ బి స్పేస్ బి వన్ డాట్ ఈ ఫంక్షన్ నేమ్ ఏం పెట్టాము బి డిస్ప్లే అని రాశాను డిఫరెన్షియేషన్ కోసం బి డిస్ప్లే బి స్పేస్ బి డిస్ప్లే ఒక నేమ్ అట్లా రాశాను డిఫరెన్షియేషన్ కోసం సిమిలర్లీ మళ్ళీ క్లాస్ సికి సి స్పేస్ సి వన్ సి డిస్ప్లే వేర్ రైటింగ్ సి డిస్ప్లే సో హైరార్కల్ ఇన్హెరిటెన్స్ లో హౌ మెనీ ఆబ్జెక్ట్స్ విల్ బి క్రియేటెడ్ ఇన్ హైరార్కల్ ఇన్హెరిటెన్స్ అంటే ఆన్సర్ ఏం చెప్తారు హౌ మెనీ ఆబ్జెక్ట్స్ విల్ బి క్రియేటెడ్ ఇన్ హైరార్కల్ ఇన్హెరిటెన్స్ అంటే టూ ఆర్ మోర్ అండి ఎన్ని డెరైవ్డ్ క్లాసెస్ ఉంటే అన్ని ఆబ్జెక్ట్స్ క్రియేట్ చేస్తాం మీ ఎగ్జాంపుల్ ప్రోగ్రామ్ లో రెండు ఉంటే రెండు మూడు ఉంటే మూడు Okay, how many objects will be created in derived class? In hierarchy inheritance means it depends on how many derived classes are there. A concept lo any derived classes unte anna objects create cheyalasindi. Adhe multiple inheritance lo aithe anna objects create chestaru? Only one. Only one object. Enni base classes ayunnandi unda manaku unde okate derived class kada adi. The differentiation difference arugutadu. Differences between multiple inheritance and hierarchical inheritance ante oka difference enti? In multiple inheritance only one object will be created in hierarchical inheritance more than one object will be created hierarchical lo more than one object create chestamu multiple lo matram oka object create chestam adi oka difference next in multiple inheritance okay two or more base classes will be there in hierarchical inheritance only one base class will be there next in multiple inheritance only one derived class will be there in hierarchical inheritance more than one derived class will be there two or more derived classes will be there differences and he lost 2 marks through untadu compare multiple inheritance and hierarchical inheritance endukante ee rendu baa nearer kaabatti vaati compare cheyamantadu mana clarity unda confuse avutunnamo telusukodam kosam ippudu ee concept arthamaindandi nenu oka base class teeskunnanu andulo variable a teeskunnanu class a base class ni class b derive chestundi class c kuda derive chestundi క్లాస్ బిలో ఏకి 20 ఇచ్చాను క్లాస్ సిలో ఏకి 50 ఇచ్చాను వీఆర్ చెకింగ్ చెక్ చేద్దాం ఎట్ ఏ టైం క్లాస్ బి క్లాస్ ఇద్దరు యూజ్ చేసుకోవచ్చా లేదా చూడండి బీస్ బేస్ క్లాస్ ఏఎస్ మెంబర్ అండ్ డిరైవ్డ్ క్లాస్ ఓకే ఫస్ట్ ఓకే ఇక్కడ మోడిఫై చేయటం మర్చిపోయాను ఇది డిరైవ్డ్ క్లాస్ బి కదా నేమ్ మోడిఫై చేయటం మర్చిపోయాను నో ప్రాబ్లం ఓకే క్లాస్ బి లో ఏ ఈజ్ ఈక్వల్ 20 బి ఈజ్ ఈక్వల్ 20 క్లాస్ సి కి వచ్చేటప్పటికి ఏ ఈజ్ ఈక్వల్ 50 సి ఈజ్ ఈక్వల్ టు 50 అంటే బేస్ క్లాస్ యొక్క మెంబర్స్ ని రెండు డిరైవ్డ్ క్లాసెస్ లో ఎట్ ఏ టైం వి కెన్ యూస్ ఇన్ టూ డిరైవ్డ్ క్లాసెస్ మనకు కావాల్సినట్టు టూ డిరైవ్డ్ క్లాసెస్ లో ఒక బేస్ క్లాస్ ని ఇన్హెరిట్ చేసుకోవచ్చు
that type of inheritance is called the hierarchical inheritance. Okay, now rough idea vachindi, what is hierarchical inheritance? Roughly. Clear andi? Yes, sir. ఇప్పుడు మనం ఫోర్ చూసామండి, సింగిల్, మల్టీ లెవెల్, మల్టిపుల్, హైరార్కల్. ఈ నాలుగు ఓకే అయితే హైబ్రిడ్ మీకు వచ్చేనట్టే. ఈ నాలుగు డెఫినేషన్లు మీకు వస్తే హైబ్రిడ్ ఈస్ నోన్ టు యూ. సింగిల్ ఓకేనండి. వాట్ ఈస్ సింగిల్ ఇన్హెరిటెన్స్? వన్ లైన్ లో డెఫినేషన్ చెప్పండి. వాట్ ఈస్ సింగిల్ ఇన్హెరిటెన్స్? వన్ బేస్ క్లాస్, వన్ డిరైవ్డ్ క్లాస్. Yes, exactly. Very good. One base. One base class, one derived class, one or more intermediate base classes. That is multi-level inheritance. One base class, one derived class, one or more intermediate base classes. That type of inheritance is called multi-level inheritance. Okay, Nandi? Multi-level inheritance. What is multiple inheritance? One or more, is it two or more base classes, one derived class. What is hierarchical inheritance? One base class, two or more derived classes. In all the definition here, they are. Now, what is hybrid inheritance? I am guessing that the word hybrid and one but only. Can you define hybrid inheritance? Two base classes, two derived classes. I mean, hybrid seeds. I am a farmer. My class like that. My logan kya rana? Kothi ko parents farmers and all don't they? Mixing us, huh? Yes, exactly. Hybrid inheritance is different combinations of above four inheritances is called hybrid inheritance. Different combinations and one concept lo one single inheritance one multiple rendu kalipam anko, it is hybrid. One single ni one hierarchical kalipam, it is hybrid. One multi level one multiple rendu kalipam, it is hybrid. Hybrid inheritance is a different combinations of above four is called hybrid. దీనికి స్పెషల్ డెఫినేషన్ ఏం లేదు. ఒకే కాన్సెప్ట్ లో మనం పైన నాలుగింటిని డిఫరెంట్ టైప్స్ లో మిక్స్ చేసాం అనుకోండి, ద టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ హైబ్రిడ్ ఇన్హెరిటెన్స్. మిక్సింగ్ ఆఫ్ ద అబౌవ్ ఫోర్, డిఫరెంట్ ఫోర్ అబౌవ్ ఫోర్ డిఫరెంట్ డిఫరెంట్ గా మిక్స్ చేస్తే ద టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ హైబ్రిడ్ ఇన్హెరిటెన్స్. అంటే ఒకే కాన్సెప్ట్ లో మీరు డయాగ్రామ్ చూస్తే అందులో ఒక సింగిల్ ఉంటుంది, ఒక మల్టిపుల్ ఉంటుంది, లేదా ఒక మల్టీ లెవెల్ ఉంటుంది, ఒక హైరార్కల్ ఉంటుంది, లేదా ఒక మల్టిపుల్ ఉంటుంది, ఒక హైరార్కల్ ఉంటుంది. అలా డిఫరెంట్ ఒకే డయాగ్రామ్ లో డిఫరెంట్ కాన్సెప్ట్స్ లో కనపడితే దట్ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ హైబ్రిడ్ ఇన్హెరిటెన్స్. ఓకే, సి వాట్ ఈస్ ద డెఫినేషన్. ఏ కాంబినేషన్ ఆఫ్ వన్ ఆర్ మోర్ టైప్స్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ నోన్ యాజ్ హైబ్రిడ్ ఇన్హెరిటెన్స్. ఏ కాంబినేషన్ ఆఫ్ వన్ ఆర్ మోర్ టైప్స్ ఆఫ్ ఇన్హెరిటెన్స్ ఇస్ కాల్డ్ హైబ్రిడ్ ఇన్హెరిటెన్స్. ఓకే, sometimes it is essential to derive a class using more types of inheritances. Okko sari program lo different types of inheritance mottham vadalsu vastundi, combination vadalsu vastundi. Alanti situation em untante hybrid inheritance antam. See the diagram. Ee example idu oka type of example andi, anniki ilaaga diagram undalani kaadu, just idu oka example maatrame meeku hybrid ki. Ikkada manaki em jarugutundi, class A nunchi evaru vacharu, class B derived from class A. ఇది ఏ టైప్ ఆఫ్ ఇన్హెరిటెన్స్? ఇది సింగిల్ ఇన్హెరిటెన్స్ క్లాస్ A నుంచి క్లాస్ B కి. మళ్ళీ తర్వాత ఏం జరిగింది, ఆ క్లాస్ B క్లాస్ C నుంచి క్లాస్ D వచ్చింది, ఇదే ఇన్హెరిటెన్స్ అవుతుంది. మల్టిపుల్, మల్టిపుల్ రెండు కలిసి ఉన్నాయి ఒకే డయాగ్రామ్ లో. సింగిల్ ఇన్హెరిటెన్స్ ఉంది, మల్టిపుల్ ఇన్హెరిటెన్స్ ఉంది. ఈ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ ఏమంటామంటే హైబ్రిడ్ ఇన్హెరిటెన్స్. క్లియర్ అండి? ఒకవేళ అంటే ఇలా ప్రతిసారి ఇలాగే ఉండాలని మాత్రం బ్లైండ్ ఫిక్స్ అవుతుంది. హైబ్రిడ్ అంటే డిఫరెంట్ కాంబినేషన్స్. ఒకవేళ సిచ్యువేషన్ ఇలా ఉంది, ఏ బి, ఏ నుంచి బి నుంచి సి వచ్చింది, సి నుంచి డి వచ్చిందండి, ఇది ఏ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ అవుతుంది? ఒకవేళ మీ డయాగ్రామ్ ఇలా ఉంటే, ఒక ప్రోగ్రామ్ లో కాన్సెప్ట్ ఇలా ఉంది, క్లాస్ ఏ క్లాస్ బి నుంచి సి వచ్చి క్లాస్ సి క్లాస్ సి నుంచి డి వచ్చింది, ఇది ఏ టైప్ ఆఫ్ ఇన్హెరిటెన్స్ అవుతుంది? ఇక్కడ ఇట్ ఈస్ ఆల్సో హైబ్రిడ్. ఇక్కడ మీరు మన ఫస్ట్ ఈ పార్ట్ వరకు చూస్తే ఏబిసి వరకు చూస్తారు, ఏ ఇన్హెరిటెన్స్
మల్టిపుల్ ఇన్హెరిటెన్స్ మళ్ళీ సీనియర్ డీని చూస్తే అదే ఇన్హెరిటెన్స్ సింగిల్ అంటే ఒక మల్టిపుల్ ఒక సింగిల్ ఉంది ఇట్ ఈస్ ఎ హైబ్రిడ్ ఇన్హెరిటెన్స్ ఒకవేళ సిచ్యువేషన్ ఇలా ఉందండి ఇప్పుడు హైబ్రిడ్ ఇక్కడ ఏమేమి ఇన్హెరిటెన్స్ కాంబినేషన్ ఉంది సింగిల్ డబుల్ మల్టిపుల్ ఇది వరకు హైరార్కీలు సింగిల్ సింగిల్ మల్టీ లెవెల్ అండి మొత్తం మల్టీ లెవెల్ అండి ఇది బేస్ క్లాస్ ఒక బేస్ క్లాస్ ఒక డెరైవ్డ్ క్లాస్ ఈ రెండు ఇంటర్మీడియట్ బేస్ క్లాసెస్ అంటాము దీని సీన్ అంటే ఏబిసిడినేమో మల్టీ లెవెల్ డిఎఫ్ వచ్చేసేమో హైర్ అంటే డిఫరెంట్ కాంబినేషన్స్ అలా డిఫరెంట్ కాంబినేషన్ ఇలాంటి వాటిని ఏమంటే హైబ్రిడ్ ఇన్హెరిటెన్స్ అంటాం వి కాల్ ఇట్ యాస్ హైబ్రిడ్ ఇన్హెరిటెన్స్ క్లియర్ అండి హైడే వచ్చింది రఫ్లీ వాట్ ఈస్ హైబ్రిడ్ ఇన్హెరిటెన్స్ ఓకేనండి Now, we will write a program to understand hybrid inheritance. Hybrid ki mana one example raayamante manaku nachina combination iskuntam whatever the combination we want manaku nachina combination oka osaru vaade combination istarandi he will say diagram roopamlo gaani statement roopamlo gaani vaadu cheptadu evaru evaru nunchi derive avutunnaru vaade cheppi dani program raayamantaru ila oka osaru em chestanu exam hall lo simple ga write a program for hybrid mee own example raayamantaru ఆ క్వశ్చన్ ఇస్తే అందరికి హ్యాపీ ఎందుకంటే మనం నచ్చిన ప్రోగ్రామ్ రాస్తాం హైబ్రిడ్ ఒక్కోసారి వాడు ఏం చేస్తుంటే ఇలా డైగ్రామాటిక్ రూపంలో ఇస్తాడు సిచ్యువేషన్ ఏ క్లాస్ ఎవరి నుంచి వస్తుందో డైగ్రామ్ ఇచ్చి ఈ డైగ్రామ్ కి ప్రోగ్రామ్ రాయండి అంటాడు అప్పుడు కూడా హ్యాపీనే ఎందుకంటే డైగ్రామ్ లో చెప్తాడు ఏ క్లాస్ నుంచి ఎవరు వస్తున్నారో అర్థమైంది కాదు ఒక్కోసారి డైగ్రామ్ ఇవ్వకుండా ఆ డైగ్రామ్ స్టేట్మెంట్ రూపంలో ఇస్తాడు క్లాస్ ఏ క్లాస్ బి ఇస్ డిరైవింగ్ ఫ్రమ్ క్లాస్ ఏ క్లాస్ బి ఇస్ డిరైవింగ్ ఫ్రమ్ క్లాస్ బి అండ్ క్లాస్ సి రైట్ ఏ ప్రోగ్రామ్ టు అండర్స్టాండ్ దిస్ ఇన్హెరిటెన్స్ అంటాడు ఈ ఇన్హెరిటెన్స్ మొత్తానికి ప్రోగ్రామ్ రాయనంటాడు స్టేట్మెంట్ రూపంలో ఇస్తే మనం క్లీన్ గా అర్థం చేసుకోవాలి ఎవరు ఎవరి నుంచి వస్తున్నారు వెంటనే మీరు చేయాల్సిందంటే ఒకవేళ స్టేట్మెంట్ రూపంలో కనుక ఇస్తే ఆ స్టేట్మెంట్ పక్కన రఫ్ లో డయాగ్రామ్ కింద మార్చుకోండి ఏ క్లాస్ నుంచి ఏ క్లాస్ వస్తుందో డయాగ్రామ్ కింద మార్చుకుంటే మీకు ఈజీగా అర్థమైంది ఇంకా హ్యాపీలీ వీ కెన్ రైట్ ద ప్రోగ్రామ్ మనం ప్రోగ్రామ్ హ్యాపీగా రాసుకుంటాం వన్స్ వీ కన్వర్ట్ ఇట్ ఇంటు ద డయాగ్రామ్ అర్థమైందండి ఎగ్జామ్ హాల్ లో ఒకవేళ స్టేట్మెంట్ రూపంలో ఇస్తే చదువుకొని వేరే నీట్ గా ఇట్లా మార్చుకోనండి ఇక్కడ చూడండి కింద స్టేట్మెంట్ ఇలా ఇస్తారండి ద క్లాస్ ఫిజిక్స్ ఈస్ డిరైవ్డ్ ఫ్రమ్ క్లాస్ ప్లేయర్ ఇట్లా స్టేట్మెంట్ రూపంలో ఇస్తాడు డయాగ్రామ్ రూపంలో కాకుండా క్లాస్ ఫిజిక్స్ ఈజ్ డిరైవ్డ్ ఫ్రమ్ క్లాస్ ప్లేయర్ అలా ఇచ్చినప్పుడు ఏంటంటే వెంటనే మనం రాసుకుంటాం ఇక్కడ ప్లేయర్ డిరైవ్డ్ ఫిజిక్స్ ఇలా డయాగ్రామ్ రూపంలో మార్చుకుంటే మనకు ఆ మొత్తం కాన్సెప్ట్ మొత్తం ఇలా డయాగ్రామ్ రూపంలో మార్చుకుంటే మనకి ఈజీగా అర్థమవుతుంది పేపర్ ఈజీగా ఇవ్వాలనుకుంటే వాడే మీ ఓన్ ఎగ్జాంపుల్ రాయమంటాడు ఓకే లేదంటే ఇలా డయాగ్రామ్ ఇస్తాడు మనం కొంచెం కన్ఫ్యూజ్ అవ్వాలనుకుంటే స్టేట్మెంట్ రూపంలో చెప్తాడు క్వశ్చన్ అది మీరు అర్థం చేసుకోవాలి చదివి క్వశ్చన్ అర్థం చేసుకొని జాగ్రత్తగా దాని రఫ్ లో డయాగ్రామ్ రూపంలో ఇలా మార్చుకుంటే ఇంకా మీరు ప్రోగ్రామ్ రాస్తారు నౌ వీ హావ్ టు రైట్ ఏ ప్రోగ్రామ్ టు అండర్స్టాండ్ ద హైబ్రిడ్ ఇన్హెరిటెన్స్ మనం ఈ డయాగ్రామ్ కి రాద్దాం వీ విల్ రైట్ ప్రోగ్రామ్ ఫర్ దిస్ డయాగ్రామ్ మన దగ్గర ఉన్న డయాగ్రామ్ నౌ వీ విల్ రైట్ ఇప్పుడు మొత్తం ఎన్ని క్లాసెస్ కావాలి డయాగ్రామ్ ప్రకారం హౌ మెనీ క్లాసెస్ ఫోర్ క్లాసెస్ కావాలండి ఈ కాన్సెప్ట్ ప్రకారం ఏం చేయాలి క్లాస్ ఏ తీసుకోవాలి క్లాస్ ఏ నుంచి క్లాస్ బి డెరైవ్ చేసుకోవాలి తర్వాత మళ్ళీ క్లాస్ సి కూడా రాసి బిని సి నుంచి డి తీసుకోవాలి నేనేం చేస్తాను ఇప్పుడు డెఫ్ ప్రోగ్రామ్ రాసినప్పుడు ఫస్ట్ ఈ పార్ట్ రాస్తాను ఫస్ట్ ఐ విల్ కంప్లీట్ దిస్ పార్ట్ ముందు ఈ పార్ట్ కంప్లీట్ చేస్తాను దెన్ ఐ విల్ కమ్ టు రిమైనింగ్ పార్ట్ రెండు ఉన్నాయి సింగిల్ మల్టిపుల్ ఉంది కాబట్టి ఫస్ట్ పైన ఉన్న సింగిల్ రాస్తాను దెన్ ఐ విల్ కమ్ బ్యాక్ ఇది ఫస్ట్ పార్ట్ అండి క్లాస్ ఏ ఒక బేస్ క్లాస్ తీసుకోండి
తీసుకున్నాను దాని నుంచి క్లాస్ బి లోకి క్లాస్ ఏ యొక్క ప్రాబ్లం బి లో డిరైవ్ చేస్తున్నాను అంటే ఈ పార్ట్ సింగిల్ ఇన్హెరిటెన్స్ ద ఫస్ట్ పార్ట్ ఇస్ కంప్లీటెడ్ మళ్ళీ ఇంకొక ఎక్స్ట్రా ఇంకేం కావాలి క్లాస్ సి ఒకటి తీసుకోవాలి సో ఐ విల్ టేక్ క్లాస్ సి సో క్లాస్ సి ఇది కూడా ఏంటి ఇది ఇండివిజువల్ బేస్ క్లాస్ అండి క్లాస్ సి ఇస్ ఆల్సో బేస్ క్లాస్ నెక్స్ట్ మన కాన్సెప్ట్ ప్రకారం మళ్ళీ మనం ఏం చేయాలి క్లాస్ సి బి కి సి కి బిఎన్సి వి హావ్ టు డిరైవ్ డి ఇప్పుడు క్లాస్ డి తీసుకొని బి ని సి కి డిరైవ్ చేసుకోవాలి నౌ వి విల్ రైట్ వన్ మోర్ క్లాస్ క్లాస్ డి ని పబ్లిక్ బి కామ పబ్లిక్ సి క్లాస్ బి ని సి నుంచి క్లాస్ డి ని డిరైవ్ చేసుకుంటాం అంటే ఇప్పుడు ఫైనల్ గా డి కి ఎవరెవరు ప్రాపర్టీస్ వచ్చాయి క్లాస్ బి లోకి ఎవరెవరు ప్రాపర్టీస్ వచ్చాయి బి సి ఓన్లీ బి సి ప్రాపర్టీస్ మాత్రమే క్లాస్ డి లోకి వస్తున్నాయా ఇన్హెరిటెన్స్ మల్టిప్లికేషన్ రెండు వస్తున్నాయి సార్ ఇప్పుడు క్లాస్ డి కి ఎవరెవరు ఎవరెవరిని డైరెక్ట్ క్లాస్ డి యాక్సెస్ చేసుకోవచ్చు ఏ యొక్క ప్రాపర్టీస్ బి లో ఆల్రెడీ వచ్చేసాయి క్లాస్ డి బి ని సి అంటే క్లాస్ డి హ్యాస్ రైట్స్ టు యాక్సెస్ బి అండ్ సి క్లాస్ డి బి ని సి ని యాక్సెస్ చేసుకోవచ్చు ఆల్రెడీ బి లో ఎవరు ప్రాపర్టీస్ ఉన్నాయి ఏ ప్రాపర్టీస్ ఉన్నాయి అంటే ఇండైరెక్ట్ గా క్లాస్ డి ఎవరిని యాక్సెస్ చేసుకోవచ్చు క్లాస్ డి కెన్ యాక్సెస్ ఏ సి ఈ ముగ్గురిని యాక్సెస్ చేసుకోవచ్చు ఈ సిచ్యువేషన్ మీరు ఎలా చూసుకోవచ్చు అంటే హీఈస్ యువర్ గ్రాండ్ ఫాదర్ ఈయన మీ గ్రాండ్ ఫాదర్ అనుకోండి హీఈస్ యువర్ ఫాదర్ క్లాస్ ఈజ్ యువర్ మదర్ దిస్ ఈజ్ యూ సన్కి ఏంటి నార్మల్ గా సన్ హ్యాస్ రైట్స్ ఆన్ ఫాదర్ అండ్ మదర్ సన్కి ఫాదర్ మదర్ ఇద్దరు మీద రైట్స్ ఉన్నాయి హీ విల్ గెట్ ప్రాపర్టీస్ ఆఫ్ మదర్ ప్రాపర్టీ ఆఫ్ ఫాదర్ ఫాదర్ కి ప్రాపర్టీస్ ఎక్కడ నుంచి వచ్చినాయి ఫ్రమ్ గ్రాండ్ ఫాదర్ ద ప్రాపర్టీస్ కేమ్ టు ఫాదర్ సో ఫాదర్ నుంచి మనకు వస్తున్నాయి అంటే మనం ఇండైరెక్ట్ గా వీఆర్ గెట్టింగ్ ప్రాపర్టీస్ ఫ్రమ్ అవర్ గ్రాండ్ ఫాదర్ ఆల్సో డైరెక్ట్ గా ఫాదర్ నుంచి తీసుకుంటున్నాం మదర్ నుంచి తీసుకుంటున్నాం ఇండైరెక్ట్ గా గ్రాండ్ ఫాదర్ నుంచి కూడా మనకు ప్రాపర్టీస్ వస్తున్నాయి ఇండైరెక్ట్ గా ఎలా వస్తున్నాయి గ్రాండ్ ఫాదర్ నుంచి మన ఫాదర్ కి వచ్చాయి మన ఫాదర్ నుంచి వీఆర్ టేకింగ్ దోస్ ప్రాపర్టీస్ అంటే ఈ హైబ్రిడ్ లో డిరైవ్డ్ క్లాస్ కి ఏంది దాని పైన ఉన్న క్లాసెస్ అన్నిటి యొక్క యాక్సెస్ రైట్స్ వస్తాయి ఓకే క్లాస్ డి హ్యాస్ రైట్స్ ఫ్రమ్ ఏబిసి ముగ్గురిని యాక్సెస్ చేసుకోవచ్చు క్లాస్ సి కెన్ యాక్సెస్ అబౌ త్రీ సో నేను టెస్ట్ చేస్తున్నాను ముగ్గురిని యాక్సెస్ చేసుకోవచ్చు అన్నాను కాబట్టి వీఆర్ టెస్టింగ్ కడతాం డిలో నేను ఏకి ఏని బిని సిని ముగ్గురిని ట్రై చేస్తున్నాను యాక్సెస్ ఏ ఇజ్ ఈక్వల్ 10 బి ఇజ్ ఈక్వల్ టు 20 సి ఇజ్ ఈక్వల్ టు 30 ఓన్ వేరియబుల్ డి ఇజ్ ఈక్వల్ టు 40 ముగ్గురిని ట్రై చేస్తున్నాను అది వర్కౌట్ అవుతుందా లేదా అనేది డబుల్ లెస్ దెన్ ఎస్ మెంబర్ ఇన్ క్లాస్ బి ఏ ఇజ్ ఈక్వల్ టు సిమిలర్లీ ఇది క్లాస్ డి యొక్క ఓన్ మెంబర్ ఇప్పుడు నేను ఆబ్జెక్ట్ ఎవరికి హౌ మెనీ క్లాసెస్ ఐ హావ్ టు క్రియేట్ ఆబ్జెక్ట్ ఎన్ని క్లాసెస్ ఆబ్జెక్ట్ క్రియేట్ చేయాలి ఈ ప్రోగ్రామ్ లో
in this program, for how many classes I have to create object? One, sir. Only manaku derived class okate undi man diagram lo derived class d okate undi manaku okate guttu adi e inheritance aina inni derived classes unte anni ikkada okate derived class unda kada okate create chestuntamu manaku unna derived class evaranu d din object d1 anukuntunnanu d space d1 sir flower bracket petler sir ekkadandi quiet okay, display okay ikkada marchipoyam okay thank you ikkada chudandi క్లాస్ ఏ నుంచి ఎవరు డిరైవ్ అవుతున్నారు క్లాస్ ఏ నుంచి క్లాస్ బి డిరైవ్ అయింది ఇది వర్క్ అవుతుందా చెక్ చేసుకుందాం నో ఎర్రర్స్ డి ఏ ఇస్ ఈక్వల్ 10 బి ఇస్ ఈక్వల్ 20 సి ఇస్ ఈక్వల్ 30 డి ఇస్ ఈక్వల్ 40 హ్యాపీలీ ఇట్ ఇస్ ఆల్సో వర్కింగ్ ఓకే ఒక సింగిల్ ఇన్హెరిటెన్స్ తీసుకున్నాము ఒక మల్టిపుల్ ఇన్హెరిటెన్స్ కాంబినేషన్ తీసుకున్నాము ఓకే ఇట్ ఇస్ ద ఈ టైప్ ఆఫ్ కాంబినేషన్ ఏమంటాం దట్ ఇస్ కాల్డ్ ద హైబ్రిడ్ ఇన్హెరిటెన్స్ వి కాల్ ఇట్ యాజ్ ఏ హైబ్రిడ్ ఇన్హెరిటెన్స్ ఈ ఫస్ట్ ఫైవ్ క్లారిటీ వచ్చినాయండి సింగిల్ మల్టీ లెవెల్ మల్టిపుల్ హైరారికల్ అండ్ హైబ్రిడ్ వి హావ్ సీన్ ఫైవ్ టైప్స్ ఆఫ్ ఇన్హెరిటెన్సెస్ ఎందుకంటే నెక్స్ట్ చెప్పుకునేది కొంచెం డిఫరెంట్ అంటే ఈజీగానే ఉంటుంది కానీ వీటికి కొంచెం డిఫరెంట్ గా ఉంటుంది అక్కడికి వెళ్లే ముందు ఈ ఐదు క్లారిటీ ఉంటే వీ విల్ గో టు ద లాస్ట్ వన్ ఈ ఫైవ్ ఒక ఐడియా వచ్చిందండి రఫ్లీ వాట్ ఈస్ వాట్ what is single inheritance what is multiple what is multi level what is hierarchical what is hybrid is it okay briefly five what me clear vachinam yes sir okay andi nenu ippudu idi log out chesesi again I will send you the id password aa okati chuddam andi then we will go to the close session session close chesina okati chuddam ok sari idi log out chesi malli fresh login id password pampistha andi okay అర్థం కాలేదు ఏంటండి ఒకసారి పైకి స్క్రోల్ చేయండి సార్ స్క్రీన్ షాట్ తీసుకుంటాం ఓకే ఇంక పైకే ఉందండి కిందకి స్క్రోల్ చేయమంటారా కిందకే ఇమిడియట్ గా మెటీరియల్ పంపిస్తాను ఈ ప్రోగ్రామ్స్ అన్ని మీకు నేను సెండ్ చేస్తాను ఐ విల్ సెండ్ యూ దిస్ వన్ ఆల్సో ఈ మెటీరియల్ కూడా పార్ట్ పంపిస్తాను ఇమిడియట్ ఆఫ్టర్ ద క్లాస్ క్లాస్ రికార్డ్ చేసినప్పుడు యూట్యూబ్ లో పెట్టాను యూట్యూబ్ లో పెడతాను ఈ రెండు క్లాసెస్ యూట్యూబ్ లో లోకల్ రికార్డింగ్ పెట్టాను అందుకే నో ప్రాబ్లం అట ఓకే అండి ఇప్పుడు నేను డిస్కనెక్ట్ చేసి మళ్ళీ ఐడి పాస్వర్డ్ పంపిస్తాను ఇమీడియట్లీ మళ్ళీ కనెక్ట్ అవ్వండి అండి ఓకే ఆ మల్టీపాత్ కూడా కంప్లీట్ చేసుకుందాం ఫైవ్ టుడే వీ విల్ కంప్లీట్ దట్ వన్ ఆల్సో మళ్ళీ ఎవరు వెళ్ళిపోవద్దండి ఇమీడియట్లీ ఐ విల్ సెండ్ వన్ మినిట్ లోనే ఐడి పాస్వర్డ్ పంపిస్తాను మళ్ళీ జాయిన్ అవ్వండి స్క్రీన్ షాట్ తీసుకున్నారండి ప్రోగ్రాము Yes, sir. Okay, guys.